กราบสวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ บ่ว่าจะเป็นเอฟซีเก่า เอฟซีใหม่ ที่เข้ามาติดตาม รับชมรับฟังเนาะค่ะ ทางช่องน้อยๆ ของเจ๊ตาพารวยเนาะค่ะ กราบขอบพระคุณเป็นอย่างสูง มื้อนี้เจ๊ตาก็จะวางแนวทางของลาวพัฒนาค่ะ ลาวพัฒนาวันที่ 19 ที่จะถึงนี้เนาะค่ะพี่น้อง เป็นวันพุธ 2 ทุ่มครึ่งเนาะ เห็นอยู่นี่ประวัติของเจ๊ปากแดงค่ะ เจ๊ปากแดง 17 ที่ผ่านมา ลาวพัฒนาออก 579 45 ค่ะ ของเจ๊ปากแดงสองตัวมาหนึ่งตัว มาตัวเดียวค่ะ มาตัวเดียว มา 4 ตัวเดียวล่างเนาะ มาแต่วิ่งรูด กราบขอโทษขออภัยเอฟซีแทนเจ๊ปากแดงเด้อค่ะ จับคู่เพิ่นบ่เข้า วันที่ 14 เพิ่นเข้าไปอยู่ค่ะ เข้าไป 77 บนเนาะ เข้าไปบน 77 วันที่ 17 หลุดไปค่ะ เจ๊ตาเป็นกำลังแรงใจให้ค่ะ เจ๊ปากแดง กราบขอบบุญขอบคุณที่ให้แนวทางมาวางทางช่องเนาะค่ะ กราบขอบพระคุณหลายๆ เอา เอฟซีเฮามาไปใหม่ไปต่อ ลุ้นต่อค่ะ กับเจ๊ปากแดงวันที่ 19 วิ่งรูดค่ะ เพิ่นให้มา 8 กับ 6 สองตัวสี่หางค่ะ 82 81 64 65 เบิ้ล 88 66 ค่ะ สามตัวสามหาง 864 682 181 ค่ะ วิ่งรูดเพิ่นเด่น 8 ค่ะ เด่น 8 รอง 6 สองตัวเน้นสองหางค่ะ สองตัวเน้นสองหาง 82 กับ 64 สามตัวค่ะ 682 เน้นหางเดียวค่ะ เจ๊ปากแดง เอาแคปหน้าจอค่ะ ไผจะไปต่อกับเจ๊ปากแดงลาวพัฒนา วันที่ 19 เนาะค่ะ เลขทุกตัวเอามาวางเพื่อเป็นแนวทางค่ะ โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงเนาะค่ะ รับชมรับฟังเป็นเพียงแนวทางค่ะ มีเข้ามีหลุด ถ้าหลุดไปก็กราบขอโทษขออภัยหลายๆ ถ้าแนวทางเข้า ถ้ามีไผได้ก็ดีใจนำเนาะพี่น้อง มีไผโชคไผหมานก็ดีใจนำค่ะ ถ้ายังบ่ทันได้ก็พิจารณาไปต่อไปใหม่เนาะค่ะ ไปมื้อใหม่ ไปมื้อใหม่ ต่อไปค่ะ เลขลับน้ำโสมค่ะ ลับน้ำโสมวันที่ 17 ที่ผ่านมาค่ะพี่น้อง 17 ที่ผ่านมา สามตัวออก 579 ค่ะ ล่าง 45 เพิ่นเข้าไป 4 ตัวเดียวค่ะ ลับน้ำโสม สองตัวมาหนึ่งตัวเนาะค่ะ ลับน้ำโสม สองงวดก็มาแค่วิ่งรูดตัวเดียวเนาะค่ะ ก็ขอโทษขออภัย จับคู่บ่เข้า บ่มีคู่มาเนาะค่ะ ขออภัยเอฟซีแทนเลขลับน้ำโสมเนาะค่ะ มาไปลุ้นใหม่ วันที่ 19 ค่ะ วิ่งรูดลับน้ำโสมให้มา 6 กับ 1 ค่ะ สองตัวสี่หาง 64 63 13 12 ค่ะ เบิ้ล 66 11 สามตัวสามหางค่ะ 613 164 163 วิ่งรูดเด่นเท่ากัน วงกลมให้ทั้งสองตัว 6 กับ 1 ค่ะ สองตัวเพิ่นเน้นให้สองหางค่ะ สองหาง 63 13 สามตัวค่ะ สามตัว 613 เน้นหางเดียวค่ะ เลขลับน้ำโสม กราบขอบบุญขอบคุณเลขลับน้ำโสมหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ คลิปนี้จะมีสี่เซียนเนาะค่ะพี่น้อง ลืมบอกไป จะมีเจ๊ปากแดง เลขลับน้ำโสม อ.เพชร แล้วก็ล็อกเทียนทะเลค่ะ มีสี่เซียน เอฟซีชอบของผู้ใด ติดตามของผู้ใด ติดตามชมเนาะค่ะ ติดตามฟังพิจารณาเอาไว้ไปลุ้นเนาะค่ะ เอาไว้ไปลุ้น วิ่งรูดท่อกันค่ะ 6 กับ 1 63 เน้นสองหาง 13 ค่ะ แคปหน้าจอค่ะ มาไปต่อค่ะ มาไปต่อ เลขลับน้ำโสม 613 สามตัวเนาะค่ะ ต่อไปค่ะ ต่อไป อ.เพชรค่ะ วันที่ 17 ที่ผ่านมานี่จะเป็นประวัติของ อ.เพชร เข้าไปห้าตัวหนึ่งเนาะค่ะ 579 สามตัวบน 45 ล่าง วิ่งรูดเพิ่นเข้าไปห้า ห้าบนห้าล่างค่ะ เอฟซี ถ้ามีไผตามเพิ่นเนาะค่ะเนาะ ถ้ามีไผตามวิ่งรูด อ.เพชรเข้าไป 77 พร้อมเด้อ วันที่ 14 พี่น้อง สองงวดค่ะ ประวัติเจ๊ตาให้เบิ่งสองงวดเนาะ ห้าบนห้าล่าง วันที่ 17 ค่ะ เอฟซี ถ้าจะตามเตรียมแคปหน้าจอไปต่อกับ อ.เพชร วันพุธ 2 ทุ่มครึ่งค่ะ อ.เพชรเนาะค่ะ กราบขอบบุญขอบคุณหลายๆ ค่ะ อ.เพชร ที่ให้แนวทางมาวางทางช่องเนาะ กราบขอบพระคุณเป็นอย่างสูงสำหรับแนวทางเนาะค่ะพี่น้อง วิ่งรูดค่ะ วิ่งรูด อ.เพชรให้มา 5 กับ 8 ค่ะ 5 กับ 8 พะนะ 5 กับ 3 ค่ะ 5 กับ 3 ขออภัยหลายๆ สองตัวสี่หางค่ะ 53 52 30 31 เบิ้ลก็จะมี 55 กับ 33 ค่ะ สามตัวสามหางค่ะ 530 535 352 ค่ะ วิ่งรูดเด่นท่อกัน วงกลมให้ทั้งสองตัว 5 กับ 3 ค่ะ วิ่งรูดของเพิ่น สองตัวเด่นสองหางค่ะ 53 กับ 30 สามตัวหางเดียวค่ะ 535 เด่นหางเดียว แคปหน้าจอค่ะ ไผจะไปต่อกับ อ.เพชรค่ะ ลาวพัฒนา กราบขอบบุญขอบคุณ อ.เพชรค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ ขาดบ่ได้คือเอฟซีเด้อค่ะ เอฟซี กราบขอบบุญขอบคุณหลายๆ ที่เข้ามาติดตาม มากดไลค์กดแชร์ให้ กราบขอบพระคุณเป็นอย่างสูงค่ะ กำลังใจของเจ๊ตาเนาะ คอมเมนต์มาได้ ติชมได้ค่ะ น้อมรับทุกคำติชม เพิ่นก็คอมเมนต์เข้ามาดีๆ ค่ะ อ่านแล้วก็มีกำลังใจเนาะพี่น้อง ผู้วางแนวทาง ช่องน้อยๆ คือช่องของเจ๊ตานี่ กราบขอบพระคุณเป็นอย่างสูงค่ะ ทุกท่านที่เข้ามาติดตามรับชมรับฟังเนาะค่ะ เอาต่อไปค่ะ ต่อไป ต่อไปล็อกเทียนทะเลค่ะ ล็อกเทียนทะเล วันที่ 17 ที่ผ่านมาเนาะค่ะ 579 สามตัวบน 45 ล่างค่ะ ล็อกเทียนทะเลหลุดไปค่ะพี่น้อง กราบขอโทษขออภัยล็อกเทียนทะเลเนาะ ขออภัยเอฟซีแทนเพิ่นค่ะ สองงวดค่ะ เจ๊ตาให้เบิ่งประวัติ ล็อกเทียนทะเลค่ะ วันที่ 17 หลุดไป ขอโทษขออภัยแทนเพิ่น มาไปต่อไปใหม่เนาะค่ะ เจ๊ตาก็เป็นกำลังแรงใจให้คือเก่าค่ะ แล้วก็กราบขอบคุณล็อกเทียนทะเลหลายๆ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะค่ะ กราบขอบพระคุณเป็นอย่างสูง มาไปต่อไปใหม่ค่ะพี่น้อง วันที่ 19 ที่จะถึงนี้เนาะ เป็นวันพุธค่ะ เป็นวันพุธ มื้อนี้เป็นวันอังคาร ลงให้ก่อนมื้อหนึ่งค่ะ ล็อกเทียนทะเลลาวพัฒนาค่ะ มาไปวิ่งรูดต่อกับเพิ่น เอฟซี ถ้าชอบก็จัด ขัดก็ผ่านเนาะค่ะ วิ่งรูดเพิ่นให้มาค่ะ 4 กับ 7 สองตัวสี่หางค่ะ 47 48 73 72 ค่ะ เบิ้ล 44 กับ 77 สามตัวค่ะ สามหาง 748 737 472 ค่ะ วิ่งรูดเด่นท่อกัน 4 กับ 7 เด่นเท่ากัน สองตัวเน้นให้สองหางค่ะ 47 กับ 73 สามตัวหนึ่งหางค่ะ เน้นให้ 737 ล็อกเทียนทะเลค่ะพี่น้อง ชอบก็จัด แคปหน้าจอไว้ กราบขอบบุญขอบคุณล็อกเทียนทะเลที่ให้แนวทางมาวางหลายๆ เด้อค่ะ กราบขอบพระคุณเป็นอย่างสูง แล้วก็เอฟซีทุกท่านเนาะค่ะ คลิปนี้ขอให้พี่น้องโชคดีกับลาวพัฒนาค่ะ ในวันพุธที่ 19 เนาะ 2 ทุ่มครึ่ง ให้โชคดีแล้วก็ให้มีความสุข ให้มีสุขภาพแข็งแรงกันทุกคนค่ะ แล้วก็เดินทางไปไสขอให้ปลอดภัยค่ะ เดินทางไปขอให้มีโชค กลับมาขอให้มีชัย คลิปหน้าพ้อกันใหม่ค่ะ กราบขอบพระคุณหลายๆ คลิปนี้ก็สวัสดีค่ะ